3월에 쓸 장작을 리필합니다. 보기만 해도 든든한 도마를 데리고 옵니다. 수레도 가져다 놓아요. 피스캇은 명품 도끼 등장. 명품 도끼가 다치지 않게 박스를 살짝 깔아줘요. 시작이 좋습니다. 국내 형님 지나가시는데 눈인사합니다. 잘 안 잘리면 손으로 가볍게 찢어줍니다. 속도를 좀 내봅니다. 옹이 박힌 나무가 나왔어요. 나뭇결이 제멋대로여서 쪼개지지 않아요. 애를 썼더니 갑자기 덥네요. 닥터 스트레인지 소환. 우다다다다다다. 이 정도면 3월 한 달은 잘 보낼 것 같아요. 수레에 차곡차곡 실어요. 화목 보일러가 있는 뒷뜰에 쌓아줍니다. 4수레 정도 나올 것 같아요. (3월) 날씨가 따뜻하면 좋겠습니다. 장작 쌓여 있으면 배부르다는 말이 조금 이해됩니다. 세모가 구경 왔어요. 중고 공짜로 8년째 잘 쓰고 있는 화목 보일러. 나무 몇 개 보일러에 넣어주고 오늘 작업 끝.